ตสอตรุมในสังรับประชีพปรัชญ์ยังบุญเรียนเนี่ยยังบุญสำหรับเรียนเนี่ยนี่ดำใบผลล็อกกาอาไปวัดยังทอนเทียนมนุษย์หนึ่งปฏิทานอ๋อบานรีจำรานรวมดึงกรมกลางหรือตึกใดเมียดภูมิองโกดอสลอกบวรว่ายังต้องอ้อนี่ให้มีสมคือพี่พอมากระสอลถวายดอกเปลือกมหากษัตริย์ถวายดอกเปลือกมหาแทซองสำหรับซองกรุบองต้องอ้ออนุแทมหาแทโอนโอนพิโคสามนายสมอยประกอบจะลอยสกเพียบอ้อบอริโบปีแซกเกจวบหนึ่งอายุไว้นะมาหนุ่มแต่งแต่ออยโพลสมัยบานประกอบลอยอายุไว้สำคัญคือตัวปัญญาสมาธิหนึ่งสกปรีบรอบอริบัวจำแนกแจ้ดังไอ้บานต้องการลงเรื่องตามนิสัยระบบครูนตามกาสวัยยวระบบครูนบานต้องได้สมทุนโพลหล่อองประทีปิจิปุรันปิจิปุตศาสนึงศาสนึงปุรกอต่างอ้อส่งอ้อยบานประกอบจังสกปรีบรอบอริบัวความนสันตะเพียบปีแสไอจูบนพุทธโพอายุวันละสกขะพละเปลี่ยนเนี่ยยังรอยเปลี่ยนภาษาทั้งอ๋อเนี่ยสมอ๋อคุณสมอ๋อคุณสาธุสาธุស្រីប្រិមត្តទូរទស្សនិកជនជាទីគោរពនាទីសន្តិសុខមាតុភូមិនៅពេលនេះសូមជូននៅកម្មវិធីផ្សាយដែលមានជាបន្តបន្ទាប់ដូចតទៅស្ថិតក្នុងស្ថានភាពដែលប្រទេសជាតិមានបញ្ហាប្រឈមទៅនឹងការរំលោភឈ្លានពានពីបរទេសកាលពីពេលថ្មីៗកន្លងទៅនេះឯកឧត្តមនីអដាមសេនីអែមសំអានរដ្ឋលេខាធិការក្រសួងមហាផ្ទៃបានដឹកនាំគណៈប្រតិភូរបស់ក្រសួងមហាផ្ទៃចុះសាកសួរសុខទុក្ខកងកម្លាំងនគរបាលដែលឈរជើងការពារនៅតាមបន្ទាត់ព្រំដែនកម្ពុជាថៃក្នុងឱកាសជួបសម្ដែងសម្ដាជាមួយកងកម្លាំងនគរបាលខេត្តព្រះវិហារឯកឧត្តមនាយឧត្តមសេនីយ៍ឯកសំអានបានថ្លែងការកោតសរសើរដល់កងកម្លាំងនគរបាលជាតិដែលអង្គអាចក្លាហានក្នុងការការពារពលរដ្ឋទឹកដីឯកឧត្តមនាយឧត្តមសេនីយ៍ក៏បានជំរុញឲ្យគ្រប់អង្គភាពទាំងអស់ត្រូវបន្តអនុវត្តភារកិច្ចឲ្យកាន់តែខ្លាំងក្លាបន្ថែមទៀតក្នុងការការពារពលរដ្ឋទឹកដីនិងដោយត្រូវសហការឲ្យបានល្អជាមួយនឹងកងទ័ពការពាររក្សាឲ្យបាននៅសន្តិសុខសវត្ថិភាពជូនប្រជាពលរដ្ឋដែលភៀសខ្លួនចេញពីតំបន់ប្រយុទ្ធនៅក្នុងឱកាសនោះដែរឯកឧត្តមនាយឧត្តមសេនីយ៍ឯកសំអានក៏បានឧបត្ថម្ភដល់កងកម្លាំងនគរបាលទិសព្រះវិហារនៅថាវិការចំនួន30លានរៀលជាមួយនោះដែរឯកឧត្តមនាយឧត្តមសេនីយ៍ក៏បានអញ្ជើញទៅសាកសួរសុខទុក្ខមន្ត្រីនគរបាលដែលទទួលរបួសដែលកំពុងសម្រាកព្យាបាលនៅក្នុងមន្ទីរពេទ្យព្រមទាំងបានឧបត្ថម្ភនៅថាវិការម្នាក់ចំនួន50ម៉ឺនរៀលនៅរសៀលថ្ងៃដល់ដែរនោះដែរគណៈប្រតិភូរបស់ក្រសួងមហាផ្ទៃដែលដឹកនាំដោយឯកឧត្តមនាយឧត្តមសេនីយ៍ឯកសំអានក៏បានអញ្ជើញទៅពិនិត្យស្ថានភាពនៅតំបន់ជួរមុខនឹងសាកសួរសុខទុក្ខកងកម្លាំងនគរបាលជាតិវរៈសេនាតូចនគរបាលការពារព្រំដែនគោកលេខ905ដែលឈរជើងការពារពលរដ្ឋភាពទឹកដីតាមខ្សែបន្ទាត់ព្រំដែនកម្ពុជាថៃក្នុងភូមិសាស្ត្រស្រុកអន្លង់វែងខេត្តឧត្តរមានជ័យនៅក្នុងឱកាសនោះដែរឯកឧត្តមនាយឧត្តមសេនីយ៍ឯកសំអានក៏បានឧបត្ថម្ភដល់វរៈសេនាតូចនគរបាលការពារព្រំដែនគោកលេខ905មានមីចំនួន30កេះត្រីខ5កេះអសត់មួយចំនួននិងថាវិការចំនួន2លានរៀលនៅក្នុងឱកាសបំពេញបេសកកម្មនៅតាមខ្សែបន្ទាត់ព្រំដែននោះឯកឧត្តមនាយឧត្តមសេនីយ៍ឯកសំអានរដ្ឋលេខាធិការក្រសួងអភិបាលបានបន្តដំណើរអញ្ជើញទៅសាកសួរសុខទុក្ខកងកម្លាំងនគរបាលវរៈសេនាតូចនគរបាលការពារព្រំដែនគោកលេខ702ដែលឈរជើងការពារពលរដ្ឋភាពទឹកដីក្នុងតំបន់ប្រាសាទតាមន់ក្នុងខេត្តឧត្តរមានជ័យដោយឯកឧត្តមនាយឧត្តមសេនីយ៍បានណែនាំឲ្យកងកម្លាំងនគរបាលជាតិទាំងអស់ត្រូវបន្តយកចិត្តទុកដាក់បន្ថែមទៀតសហការជាមួយនឹងកងយោធពលខេមរភូមិន្ទដើម្បីត្រៀមលក្ខណៈគ្រប់ពេលវេលាក្នុងការការពារពលរដ្ឋភាពទឹកដីមិនឲ្យមានការឈ្លានពានពីសំណាក់កងទ័ពថៃបានឡើយឯកឧត្តមនាយឧត្តមសេនីយ៍ឯកសំអានក៏បានឧបត្ថម្ភនៅមីចំនួន30កេះត្រីខចំនួន5កេះនិងថាវិការចំនួន2លានរៀលដល់វរៈសេនាតូច702ផងដែរ
มอกไอ้ยาดำเนี่ยดำสนิทไอ้สมานกบาลอันเชิงดักนอมคณะปฏิพูกรบกระทรวงมหาดไทยจดสะสู้สกตุกหนึ่งสมเด็จสมนาจมวยกองกำลังบริษัทนาโต้ในกบาลการปีพรมแดนกุกได้จมน้องไอ้สนองการทานในกบาลแค่บันทีมินเจย์ขนมอากาศจุดสมเด็จสมนานุกมีการอันเชิงโจรวงพังได้ปีไอ้ยาดำองค์อื่นอภิบาลแค่บันทีมินเจย์บนตัวปีบานสตับสกเรียกาแสดงปีสถานการณ์สักในขนมพุ่มมาใส่บันทีมินเจย์นูรุ่ยมอกไอ้จะดำองค์อื่นหนึ่งไอ้จะดำเนี่ยดำสนิทไอ้สมานบานคล้ายเก่าเสาะจมพัวกองกำลังนกบาลจีดและบานบ่มปิ้งตู้ในตีหนึ่งพี่ระกายระบกรุ่นบานหล่อขนมกาและซาสันจะสกสวัสดิ์พิบในตามบนตัวปรุงแดนก็โดยจะขนมพุ่มมาซักไข่ต่างมูลไอ้จะดำเนี่ยดำสนิทไอ้สมานก็บานกลางน้ำลึกและกองกำลังนกบาลแตงอ้อเตยปรองประหยัดกรุปเปรียบเลี้ยดำใบกาปีปรนักพิบตักใดในขณะการโหดายไอ้จะดำเนี่ยดำสนิทไอ้สมานก็บานอุปถัมภ์ตอนเวรศนาโต้นกบาลกาปีเตียงบุญเวรแต่ขนมมือเวรแต่ตัวบานมี30แก่ตรีคอปรำแก่ท่าปีกาจำนวนปีเลียนเรียลในทั้งไอตีประมูลไข่กบแพะชั่งปีปอนดับมวยไอจะล้อมเนียดำเสน่ห์นิดสวื้นอาแกะสนองการนกบาดจีดไอจะล้อมเนียดำเสน่ห์ดุลกืนอาแกะนิยุพอพีนังไรมาทกกระสุนมาเตยบริเวณนกบาดจีดจวนผู้ชี้จารุปเทียดบานอินจึงเจ้าสะสู่สกตุกนังนอมยกในเครื่องอปภพบริภพเติบกดกงกองกำลังนกบาดจีดนังกองจุดตะปูแคมระภูมิในสมรภูมิจูมกตื้อประสาทประวิหีในที่มีการทานกองอันตรากรมอังกฤษไอจะดอมเนียดอมเสนอหิ้งบนเฮียงบันรีกาถ้าในขนมการประโยชน์คณีปีทั้งไงตีบุญและทั้งไงตีปรำปีแค่กงเพะกันลองแต่นี่ตัวใบจิตที่บันวีประหาดาวประประอาบททนทุนหนึ่งเล็กขณะตุ่มเนื้ออย่างนาก็ดอยก็กองกำลังในกองจุดตะปูแคมประภูมิหนึ่งกองกำลังนกบาดจิตบันสหการคณีอย่างคิดสนิทต่อสู้กรันยนีลตุบตุลเตยหนึ่งการเคลื่อนปีนรบติเฮียนเสียมดาวบันกรุบกรองสถานการณ์ออกประสาในเลยสมรภูมิขนมเนียมกระสุนหับเตยไอจะดอมเนียดอมเสน่ห์ลดเกินหนึ่งไอจะดอมเนียดอมเสน่ห์นิดสวื้นบางเก้าจะสาวจมพูวีระพิบดอกอ่างไอคลาหานรบกองยุทธปลแคมระภูมิหนึ่งกองกำลังนกบาดจิตในเวรศนาโต้นกบาดกาเปียปรุงได้แต่งอ้อได้เนียนชันเตะพระโดพระดักษณะหาจิตอย่างมุ่งมุดต่อสู้ประชังแต่งการเคลื่อนปีนรบติเฮียนเสียมดับใบบุปผาเหตุกาเปียเนื้ออัฐปไตยพิบโปรณะพิบตักได้หนึ่งปรางประสาทได้จิตสมบัติไปเตะกับพรไปพบโลกไอ้จะดำเนี่ยดำเสน่ห์นิดสวื้นไอ้จะดำเนี่ยดำเสน่ห์โดดกึนกบันอปทอมในท่าวิการจำนวน50เดือนเรียลดอลบินเชี่ยการทานกองอันตรากรมอังกฤษอปทอมบริษัทนาโต้ในกบาลกาปีพรมแดนกุ๊กดับพรำเลียนเรียลสนองการทานในกบาลแคดเปรวิฮีพรำเลียนเรียลสนองการทานในกบาลแคดอุดอมิญเจย์พรำเลียนเรียลอังกฤษกาปีไปติดกับพรในปราสาทเปรวิฮีปีเลียนเรียลกองวิศวกรรมสำนักเดจูซิมเรียบพรำเลียนเรียลอภิบาลองแคดเปรวิฮีประจำการในสมรภูมิมวยเลียนเรียลบรรทมกเนื้อพลึกให้ดอกได้หนุกได้ไอจะดอมเนียดอมสนิทนิดสวื้นหนึ่งไอจะดอมเนียดอมสนิทโดดคืนกับบ้านในช่วงโจสะสู่สกตุกหนึ่งน้อมยกน้ำนายบอสมได้ในจูฮอนแสนหนึ่งลูกจิมติวมันเดินเตยใจจุนดาวจุดติจุนได้ร้องระบุกำปองสำหรับชีบาลในมันตีเป็ดภูมิพิพรำหนึ่งมันตีเป็ดบางไอแคดซิมเรียบหายขนมอาการหนุกไอจะดอมเนียดอมสนิทนิดสวื้นหนึ่งไอจะดอมเนียดอมสนิทโดดคืนกับบ้านอปทอมในท่าวิกาปีเลียนเรียลดาวมันตีเป็ดยุติภูมิพิพรำปีเลียนเรียลตีดตอนมันตีเป็ดบางไอแคดซิมริบหนึ่งบานสมนมเปอร์ไอกรมกรุเป็ดยกจัดตกดับชี้บ้าลอยจุดติจนยืงไอบานชักชี้สะสบายดำไปวรรับตะการอังกพิบดาวิ่งอำนาจสัมเพรียรูมีนองกอเพจิจะมงพวยหนึ่งทวิกาเซมเซจจานเตียดพร้อมจ้างทวิกาจำนวนประมูลเลี้ยนมวยเมินประมปอนเรียลหนึ่งมวยปอนไบร์ดอลลาร์ได้ที่อำนาจรวมปีสำนักโลกจุ่มเตี้ยวมันเดิดมันสำอ้อนอปัตยุรัตมนตรีประจำกาในริรถาพิบาลกัมมุจีจำนวนมวยเลียนเรียลไอจะดำเนียดดำสนในเนสแกะสนองการในกบาดเจ็บจำนวนปีเลียนเรียลโลกจุ่มเตี้ยวดวงวันนาเนตดำนางเรียกมันโดนสายเรียงทาวิกาปรามสันเรียลองก้อมือร้อยกิโลกรัมโลกจุ่มเตี้ยวแมนแพ็กได้แพ็กระยะซับไอจะดำเนียดดำสนในหกหลงดีอัตยตะแกะสนองการในกบาดเจ็บทาวิกาจำนวนปรามร้อยดอลลาร์ไอจะดำดีวิจิตรหนึ่งโลกจุ่มเตี้ยวหุ่นวันนาอักยการวิจุหนึ่งตัวตัวบายอนทวิกาจำนวนมิลเลนเรียลกรมประชาแขกหนึ่งคณะพิบาแขกไฟเรียงทวิกาจำนวนปีเลียนเรียลไอจะดอมอดัมสนายไอไอกระดโปรตีนยุกทานกันดาปรุงแดนทวิกามิลเลนเรียลโลอดัมสนายไตรไพรเดิมสนองการนกบาแขกหนึ่งสหการไรทวิกาจำนวนมิลเลนเรียลหนึ่งประมาณร้อยสามสิบดอลลาร์องค์กรจำนวนมีร้อยกิโลกรัมพร้อมแจ้งอำนาจระบบสอบรสยนต์จิจารุปเตี้ยไตรบานยกเติบดอจูมตัวดอได้เพรียสอบโลกอนุสนายไตรฮอนฮานในภูมิทมอลสังกัดเจ๊กรงสไฟเรียงแคสไฟเรียงการปิดไงตีประปีคายกงเพะชนะปีบอลดับมวยได้บ้านเปียลีจีเวิร์ดขนมสมรภูมิจุมมกดับบอลประสาทเปรียบเฮียขนมบุปผาเปียปรนาพิบตักได้ประชมจิมมวยติเฮียนเสียมได้บ้านตึนเตรียนเชียนเปียนนิเปทำไมทำไมกับลอนเตอร์นิกตามระยะโลกจุ่มเตี้ยวดวงวันนาเนตดำนางเรียมันโดสไฟเรียงหนึ่งโลกดำสนายไตรไพร์เริ่มสนองการกอบาแคสไฟเรียง
ขนมเนียมรสสะเพียนขนมเนียมรีรสทาพิบาลกัมพูชีก็โดยเจตนาดักน้อมกระซุ่มหาปฏิอากาศนองการท่านก็บาดเจ็บโรคจมเตียวดวงวันน้าหนึ่งโรคอดำสนัยไตรไพรเริ่มก็บานบัญชีปีกายกจัดตกหนักระบบรสทาพิบาลกัมพูชีปีเสสสมดัชอากาศมหาสนาปะได้โจหงสันได้จัดตกรอการละมะระบบประเจี๊ยบรวดยศจนยศทนารีคือจิการละมะระบบสมดัชโรคจมเตียวตัวดำใบอ้อยฉบับประชังอำเภอปุกระลุยนักตรวจสมบัตินังบอมนอลนังระเบียบบำเพ็ญตรงรับบัตรในการประกาศตรวจสมบัติบานโยลจุลจีบตอนนี้ในกบาลจอนกระปุกได้แต่งตั้งโดยปราชญ์จักรดนังอนุกรดการปีรอเซียลทั้งไอที่บำใบคายกับชั้นนำปีปอนดำมวยกันลงตอนนี้ในซาประจมอาแกะสนองการท่านกบาลเจี๊ยบบานเฟอร์บิทีประจมซับสายฉบับสดายปีการประชังอำเภอปุกระลุยนังการประกาศตรวจสมบัตินังบอมนอลไอจะดำหมดดำสนัยไอไม่จันดาราอาแกะสนองการนกบาลเจี๊ยบบานเลิกล้างในขนมปีที่หนุ่มถ้ากลายเป็นฉบับประชังอำเภอปุกระลุยตระบาลลายประหอเลขาหนึ่งประกาศอัปราประเจพลกาในทั้งที่ดับปรำปีคายเมซาชนำปีปอนดับหนึ่งมันต่อปีสถาบันประชังหนึ่งอำเภอปุกระลุยถนัดเจียดตระบาลบังการหลังปีเสกลายเป็นเมียนการแนน้อมกำหนดอัปราประตำรงใบบดหนึ่งในเตวิธีในการประกาศตรอบสมบัติหนึ่งบ่มนอนเลิกตีมวยกระทรวงมหาดไทยบานบังการกรมจดมงโกลประชังอัปราประลุยดำใบจดเฟอร์การสับสายแนน้อมอำปีตำรงใบบดหนึ่งในเตวิธีในการประกาศตรอบสมบัติหนึ่งบ่มนอนตามการกำหนดระบบพิประชังอำเภอปุกระลุยได้บ้านดัดจังอันนี้พอตามการแนวน้อมระบบไอจะดำเนียดำเสนอหนึ่งสูบน้ำแก้สนองการในกบจิตนั่งได้บ้านกิจสหการละอ้อบนโลกบนดาวกระทรวงสุขภิบาลในทั้งไอตีประปีทั้งไอตีประบุนใครปมเพียชันปีปอดมวยในแก้สนองการในกบจิตมีนประปิธีบางแบบบนโลกบนดาวจุ่มยิงสังกรุบันต้อนรอเสกการจิมนตรีนิยุกธานสนับถนอมจุ่มนวลมวยเนี้ยนั่งมนตรีอังกภิบอันตรากุ้มจุ่มนวลแปดสิบเนี้ยหายปีที่นี้เป็นประเทศกลางจีนจูรูมารบไอจดอมอดอมเซนไอจันกัมเซงประเทศนิยุกทานกันดาสนับสนุนสาธารณะบนโต๊ะปีโลกอดอมเตรย์ฮัมจานประเทศนิยุกทานสนับสนุนอริกาอัมพีการปีที่ในแบบมณฑลมณานุรุไอจดอมอดอมเซนไอจันกัมเซงประเทศนิยุกทานกันดาสนับสนุนสาธารณะอันเตะบังฮันอัมพีสาระสำคัญในมุกจุ่มนิ่งสังกรูบนต้นขนมเก๊กปฏิบัติการระบกองกำลังหนุกบาดจีดขนมกาจุยสังกรูจุนรงกรูธนาจิยะตาไฮนีนี้โดยจิกรูธนาจราจอจิดำอาจจะจุ่มเนียงจำบัดขนมกาตบสกัดพีบรองครัวหนังกาปีอายุชีวิตจุนรองครัวอาเมียนเสตเพียกปู่ไอเจ้าดอมรำสนัยไอจันกำเซงกบันแนน้อมต่อสกัดกรรมแต่อ้อเตลคัดข้อมเรียนสูตรสายกริ้วสายยุลในวิธีศาสตร์สังครุนิมุยนิมุยหนังเตลเลือกลางในจุ่มงอลลำใบบรรเจ็บบรรทายอมปีกายโยดังไอเจ้าดอมรำไอจันกำเซงกบันทายอมนกุลดอกกระซุงสุขาปีบาลหนังครูจุ่มเนียงสังครุบรรทอนจำนวนบุญรูปแต่บันคัดข้อมบังเรียนตรีสดายหนังกาอานวัตจะแสดงจุ่มเนียงสังครุบรรทอนดอกเวียมโนบันดาลนี่อัมพีกาสังครุจุนรองครัวดาวจิตปุลบะชังโฮชิมรมรบุปูจักรลิเพลิงติงจุนจุนรองครัวครูธนาจราจ่อไอบันรัตพอลอประสาเนี่ยประกันที่ประมุ่ยแขกกลุ่มเพื่อนชั้นปีปอดมุ่ยกำลังเต็มนี่ลูกอดอมสนิทตัวตันใจประเทศนิยุกทานนกบาลกาปีไปเตกพรลูกอดอมสนิทใจเชียร์สุภาพอนุประเทศนิยุกทานนกบาลกาปีไปเตกพรประจำแขกซิมริบลูกอดอมสนิทใจสนนดีสนองการนกบาลแขกซิมริบดมนางเอาไอเจดอมเนี่ยดอมสนิทนิสสวรรค์นักแกะสนองการนกบาลจีดบานน้อมยกในทวีการมุ่งจุ่มนุ่นแต่ช่วยอปทอมดอลเบรย์ยุติจุนนกบาลดอกอังอาคลาหันได้บานโรงรบุดอกกาปิยุตต่อตังกาปีปนภิบตะไลจิมุ่ยนังเตหินซิมกาปีวิลีมองประมาณเชียงใบหรือซีลทั้งไอติบูนไข่กบแพะจำปีปอนดอมุ้ยหายตรบันเป็นจุนนกสำหรับเชียบาลในไอเมนตีเป็ดโยเทียยศตะพุ่มเพียติบูนประจำแคดซิมริดคือลูกสำเร็จตัวงูขอดจีนีรองพนัยหนึ่งลูกประนาบาตัวเซิงไทยจีนีรองปุ๊บจุ่มนกไอในยุกทานนกบาลกาปีไปเตะกับผ่อนโชยจึงประจำการในตู้ประสาทแปรบิฮีอำนาจได้ประกอบจุนมีทวิกาไอจะดอมเนียดอมเสนออยากแกะสนองการนกบาจีดขนมเนี่ยมันเนี่ยจำนวนปีเรียนเรียลหนึ่งทวิกาบอลลูกดอมใจเตยซอดนาดีสนองการนกบาแคดซิมริบรวมมีนมีเตยคอกับป้องหนึ่งตะดอกกูรวมแตงทวิกาขนมเนี่ยมันเนี่ยจำนวนห้าสิบเมลลิลิตรเตียบพองได้เนี่ยตักให้ดาวนุได้ก็มีนปอดมีนไอจะดอมดอมเสนอไอกำบุญทานมีรองขดตะการไหลสำนักอยากแกะมหาสนาประเดี๋ยวจูหุ่นแสนกบาลป้อมน้อมเลยทวิกาจูนตะดอกเวลาโยติจุนได้กำปองสำหรับพิบาร์ขนมตีเป็ดยุติภูมิพิธีบุญในทาวิกาเมเนะเมเนะจำนวนประมุ่ยเรียนเรียบพองได้ลูกอนุสนัยโตงูนขอดดมนางเอาไปได้ยุติจุนเตียงอ้อได้กำปองโชยจึงกาเปียตามสายมณฑลปรุงแดนก็โดยจีเวระยุติจุนได้กำปองสำหรับพิบาร์จำนวนเตียงอ้อสมทายอำนาจคนยังเครียดเชื่อจมปูตักจัดยกจัดตกดาอรบธนาดังนอมจีดดมยิ้นสำนักอักแกมหาสนาประเดี๋ยวจูหุ่นแสนจีประมุกเวียบันโดมันดาสในปีกาปงเรื่องการอนุวัตฉบับดำใบสาวเชียร์เซิร์ฟองเกตออสซ์คลายคลายนั่งออสซ์พิบาร์จงือกรนจันมีนเพียบสามได้มีระยะเปลปีทั้งไงจับปีทั้งไงตีประมปีตีประมใบไข่กงเพชรนำปีปอนดับมวยในสันทากีพนมปรกไข่กงปงจาม
ลูกรัศนีโตสุนารานีการยาไลนึงชี้แนะสำรับสำรู้กลุ่มร่วมบ้านบัญเจ้าเวียสักซานในปีนี้มีสิกขากรรมจำนวนแปดสมุยเนี้ยชินีนีรองนกบาลตัวตู้บรรทุกกางเงียบัดละมือเซตเกจนึงชี้อธิกาอธิการองในสนองการทานนกบาลแค่จำนวนบุญขนองดับบอนรวมมีนแค่กับปงจามกระเจสตังไตรรัตนกิรีนึงแค่มณฑลกิรีได้สักซาลือประเทศนบสำคัญสำคัญเจจราอันเปียปวนนึงสกรรมมาพิบบัดละมืออสดคลายคลายนึงมีนเพียบซ้ำแต่นึงกาพิบาจงือกรนจันนึงบรรทออเรื่องการอนุวัตฉบับอ่อยการแต่มีประสิทธิภาพประยุทธ์ประชังบัดละเมิดขนงสังคมเจียตังมูลสำได้ที่นี่นังกาปีบานในสกมาลภิบจูนประชีพประวัติเวียสักซานี่คือตัวตัวบ้านกาปนยลเบาสลายอย่างกระบอกกระไม้ปีโลกวรสนัยโตลงเสรงเนียการยาลัยรัฐบาลสรบในนโยกฐานนกบาประชังบัดละเมิดเศรษฐกิจสลายปีตัวนิตีเสร็จพิรักจระบอนนกบาประชังบัดละเมิดเศรษฐกิจนังบัดบังหายเนียเปียบวนนังนิเตวิธีในกิจปฏิบัติการบังกราบตุบสกัดกอดโดยเจียปัญหาปะปอลจิจรานนังบัดละเมิดโดยเจียผลิตภัณฑ์คลายคลายกาคลายบันล้อมสลายปีการรวมโลกเลือกกรรมสิทธิปัญญากาบันล้อมเสวะอันเตียนกาปฏิประตามระยะธนิกีเปียปอนนังกาทเววิเชตกรรมเศรษฐกิจดำละโลกอดอมสนัยไตรส่วนสกุลอนุประเทศนายกท่านนกบาประชังบัตรละเมิดเศรษฐกิจบานเก้าซาซาดอลมาจ้าจำนวยดำนางกำรงมูลิธิคลินตันนังกำรงสามกีพิบอัติพิบบารังปรมจมวยนังมัชชะมดลจิตประโยชน์ประชังนังจมือกรนจันกรามกาดักน้อมปีสำนักไออดอมเนยอดอมสนัยเนสเวือนอักเกสนองการนกบาจิตดับบานคัดคอมจมรุ่งนังบังเก้าเอามีนในพันกาสกรรมพิบเวียบดอมบดาจำนวนบุญเวียบหมกหายดับใบอนุวัตตตัวบานจุกใจโลกดำสนัยไตรสนาเอาสิกขากรรมตั้งอ้อไตรคัดคอมยกจำนวนดังได้ตัวบานเป็นนี้ตัวอนุวัตขนองกาบมเป็นพิรกายระบอกล้วนดับใบถินีบานในสกมาลพิบจูนประชีพปรัดยิงสู้ในขนองลำบ้านปราตาดาวเจริญพิบได้จำรอกสัตว์เปรย์สมุลภูมิศาสตร์ไข่กระเจี๊ยนังไข่มดลกิริในทั้งไงตีดับบุญคามินีไอจะดำมาดำสนในไอวงปิเซนเมบินเจการ้องกองเรียกวันหันเลปเตยประเทศนังไอจะดำใจสมบัติปฏิพูเรจรทัพปิบาลกัมพูชีตะตุบันตกอาแกนิยุในอาแกนิยุกทานรัฐบาลกาเปียนังอาภิระทอมมิจิในกระทรวงปริธานพร้อมแตงวัตเมียนบนไตรจมเนียงเปียป้อนอัญญาถอดแดนได้บรรดากรมหุ่นจำนวนดับกรมหุ่นบานเชื่อร่วมขนมไก่ประชุมชมวยอนุคณะกรรมการกาเปียสันเทศกบานทั่วบัดบังหันปีกัดคำปรังแปลงหนึ่งกัดสหการระบบมนตรีปริธานหนึ่งมนตรีอุทิศนุเรศอัญญาถอดแดนได้ครบลำดับธนะพร้อมเตียงสถาบันองค์เพียบจุ่มนิ้งเปียปอนขนมการตบสกัดการโรคเรียนตุนเตรียมยกได้ปีสำนักจุนจุ่มหน้าสององค์ประชุมบานสำรับดักแจ้งนโยตศาสจุ่มบองจุ่มบองมวยจุ่มนวลรูมิ่นมวยวิธีการตบสกัดการโฮโจลปีจุนจุ่มหน้าสองหนึ่งกักตุนเตรียมเรียนยกได้สางสองต้มจับยกได้หนึ่งตบสกัดบัตรมือเปรย์เชอร์กรุบรูปเพียบปีเจ้าสำรองสถิติประชิจุนหนึ่งจุนจุ่มหน้าสองบรรทออติดใบเฟอร์กาอับรุ่มประชิจุนจุ่มหน้าสองอายุลอมปีฉบับบุญดอสไรกุลโยบายหนึ่งสำรองสำรู้ปอดได้สำสอบจุนประชิจุนควักขันใบเปิดประกอบแปรมโรคอ้อยเคยเมคล้าวจนเปียป้อนได้จิกนองบังไอในจนจำหน้าสกอ้อยหมกจับหยกได้ยางอนาถปไตในขนองแดนจำโรคสัตว์เปรย์สนุลภูมิศาสตร์แขกกระเจนังแขกมันเดลกิรีทางที่ดับบุญคามิเดียในวิชัยเปรมโรคเมียนบางแวะบันดาลผลานยุบจนกากระบาดกระหองกัมพูชีสาขาแขกเปรย์เวงสดายปีการเลิกกุมพูการเยอะดังจารณาอันตรายเชียดกากบาดกระห้องอันติจันกระห้องมูลฐานมนุษย์อันตรายเชียดหนึ่งวิจิตรสังกูปัตถมเชื่อมูลฐานขนมสหกุมตามระบายการบันทึกดังทางกล้องการในนอมปีกากบาดกระห้องกัมพูชีการยาไลอบรมสลบเปรมโรบานเรียบจำยุบจนกากบาดกระห้องกัมพูชีในวิชัยเปรมโรบานจำนวนมาเผยปรม